นั้นจักได้ขยายข้อความบรรยายหมดใสเป่งป่อย เจิญฟังตั๋วเจ้าบัวกาบสร้อย บ่หื้อเสียอันเวลา ขอเจิญฟังไปก่อนละนายเฮย กราบถวายความนอบน้อมต่อองค์พระรัตนตรัย อันมีพระพุทธเจ้า พระธรรมเจ้า และพระสังฆเจ้า อันเป๋นตี้ปกหุ้มเก๊าเกศาของเหล่าบรรดาพุทธศาสนิกชนคนดีทุกท่าน ขอถวายความเคารพมายังพระมหาเถระ พระเถรานุเถระ ครูบาอาจ๋ารย์เจ้า จุ๊ต๋นจุ๊องค์ ขอเจริญปอนมายังพุทธศาสนิกชนคนดีทุกผู้ทุกท่าน ตี้ได้ติดต๋ามฮับฟังรายก๋านสิริธรรมกำเมือง โดยพระครูสิริธรรมบัณฑิต อาจ๋ารย์ประจ๋ำวิทยาลัยสงฆ์นครลำปาง เจ้าอาวาสวัดมิ่งเมืองมูล ต๋ำบลพิชัย อำเภอเมือง จังหวัดลำปาง วันนี้ก็เฮามาปบมาปะกั๋นในรายก๋านสิริธรรมกำเมือง ในเวลา 4 โมงแลงทุกวันผัดนะ ตั้งแต่เวลา 4 โมงแลง ซึ่งออกอากาศผ่านสถานีวิทยุเพื่อการศึกษาวิทยาลัยสงฆ์นครลำปาง FM 106.50 เมกะเฮิรตซ์ และนอกจากนั้นก็ได้ฮับเอื้อเฟื้ออนุเคราะห์นะ ลิงก์สถานีนะ ไปยังคลื่นสีขาวเพื่อชาวประชา โดยเมตตาธรรมของท่านอาจารย์พระครูอภิวัฒนวิกรม ผู้อำนวยการคลื่นสถานีวิทยุคลื่นสีขาวเพื่อชาวประชา เจ้าอาวาสวัดปากตางเจริญ อำเภอดอยหล่อ จังหวัดเจียงใหม่เนาะ และก็แหมคลื่นนึ่ง ขอกราบขอบพระคุณท่านอาจารย์พระครูสมุห์ วิศวัตร วรกิจโจ ตวยนะ ตี้ได้ลิงก์รายก๋านสิริธรรมกำเมืองไปสู่ศรัทธาท่านผู้ฟังตังคลื่น FM 104 นะ ของคลื่นวัดฝายหินเนาะ วันนี้ก็ใผติดต๋ามฮับฟังตังใดก็โทรเข้ามาแนะนำรายก๋านกั๋นได้นะ ในช่วงตี้อันต้ายรายก๋านเนาะ เดี๋ยวก็เปิดสายหื้อโทรเข้ามากั๋น 064 949 5999 นะ รายก๋านสิริธรรมกำเมืองเนาะ วันนี้ก็ตรงกับวันพฤหัสบดีตี้ 7 เดือนมีนาคม พุทธศักราช 2567 ในขณะตี้ออกรายก๋านอยู่นี้นะ บางท่านก็ฟังอยู่หลายตี้หลายตาง พ่องก็อยู่บ้านอยู่จองนะ บ่ออกไปตางใด เพราะว่าอากาศนะ มันก็แปรปรวน บดๆ มืดๆ นะ แล้วก็เป๋นหมอกเป๋นควันตวยนะ ค่า PM ก็อะละเหมือนกั๋นเน่อ ลำปางนี่นะ สูงตี้สุดในบรรดาภาคเหนือ ตึงบ่น้อยหน้าลำปางนี่นะ อะหยังก็อันดับนึ่งเหียหมด ผู้สูงวัยก็อันดับนึ่ง ค่า PM หมอกควันก็อันดับนึ่งเนาะ สามเณรไอ้นะ สามเณรธีรพล ทาอาสานะ ก็เข้ามาตั๊กตาย ก็หลายผู้หลายท่านก็ออกบ้านออกจอง บ่ออกก็บ่ได้นะ เพราะว่าเป๋นโอกาสนาทีทองมาเถิงบ่เติง กำว่าโอกาสนาทีทองมาเถิงบ่เติงนั้นก็คือเป๋นบุญของศรัทธาพุทธศาสนิกชนนะ ตังหลายนะ ซึ่งในช่วงนี้เป๋นมงคลนะ ตี้ตางรัฐบาลไทยกับรัฐบาลอินเดียนะ เปิ้นก็ได้อันขออาราธนานะ อัญเชิญอาราธนาพระบรมสารีริกธาตุนะ ขององค์สมเด็จพระสัมมาสัมพุทธเจ้า และพระอรหันตธาตุของพระอรหันต์สองรูป หรือพระอัครสาวกสองรูป ได้แก่พระอรหันตธาตุของพระสารีบุตร และพระมหาโมคคัลลานะเนาะ ตี้ประดิษฐานอยู่พิพิธภัณฑ์นะ ของประเทศอินเดีย ได้มาสู่เมืองไทยตั้งแต่ปุ้นละ วันมาฆบูชาเนาะ ตั้งแต่วันตี้ 23 กุมภาพันธ์ผ่านมาละนะ เนื่องในวโรกาสตี้องค์พระบาทสมเด็จนะ พระเจ้าอยู่หัว องค์พระบาทสมเด็จพระวชิรเกล้าเจ้าอยู่หัว ในหลวงรัชกาลตี้ 10 ในปี๋นี้เป๋นปี๋มหามงคล 2567 นะ ตี้พระองค์นะ เฉลิมพระชนมายุ เฉลิมพระชนมพรรษา ครบ 6 รอบ 6 รอบนักษัตริย์ ก็คือ 6 นะ คูณ 12 ก็เท่ากับ 72 พรรษานะ พระบาทสมเด็จพระเจ้าอยู่หัว ทรงจะมีพระชนมายุครบ 72 พรรษา ในวันตี้ 28 กรกฎาคม ซึ่งก็ในปี๋นี้นะ ก็ตางรัฐบาลก็เลยนะ ได้ทำเรื่องนะ ขออัญเชิญเนาะ พระบรมสารีริกธาตุจากประเทศอินเดียมานะ แล้วก็มาตั้งแต่วันตี้ 23 เป๋นต้นมาละนะ ก็ประดิษฐานอยู่ตี้นะ มณฑลพิธีท้องสนามหลวงนะ หื้อศรัทธาตี้อยู่ภาคก๋างกรุงเทพฯ และเขตปริมณฑลเนาะ ได้เข้าไปสักการะเนาะ เข้าไปสักการะจ๋นเถิงวันตี้ 3 มีนา แล้วก็บ่าเดี่ยวนี้นะ วันตี้ 4 เปิ้นก็ได้อัญเชิญมายังตี้หอคำหลวงนะ หอคำหลวงนี่อยู่ตี้ไหน อยู่อุทยานนะ หลวงราชพฤกษ์ จังหวัดเจียงใหม่ ศรัทธาก็น่าจะเกยได้ยินได้ฟังได้ไปนะ มาละเนาะ ก็ถือว่าเป๋นสถานตี้ตี้เหมาะสมนะ ในก๋านตี้ประดิษฐานพระบรมสารีริกธาตุและอรหันตธาตุ พื้นตี้ก็กว้างขวาง เมื่อศรัทธาพุทธศาสนิกชนคนล้านนาเฮานะ แปดจังหวัดภาคเหนือ และอาจจะเป๋นจังหวัดอื่นตวยนะ ได้ทราบข่าวว่าขณะนี้ พระบรมสารีริกธาตุและพระอรหันตธาตุนะ ได้ประดิษฐานอยู่ตี้หอคำหลวง อุทยานหลวงราชพฤกษ์ จังหวัดเจียงใหม่ โอ้ ปากั๋นแห่ แห่นแตนแต๊กั๋นไป หันข่าวในหลายคนเนาะ ตี้เป๋นเปื้อนเฟซบุ๊กตวยกั๋น เอาไปลงนะ มีความปีติยินดี วันตี้ 4 โอ้ เปิ้นพิธีนะ อัญเชิญมาจากสนามบินนานาชาติจังหวัดเจียงใหม่ไปสู่นะ หอคำหลวง โอ้ จัดพิธีได้อลังก๋านตระการต๋านะ สมพระเกียรติเนาะ สมพระเกียรติ แล้วก็แต่ละวันนั้นก็คนหลั่งไหลไปสักการะนะ ตึงสองฝ่าย ภายในภายนอก บรรพชิตและคฤหัสถ์ โอ้ ศรัทธาไปกั๋นนักกั๋นหลาย ตั้งแต่วันตี้ 5 เนาะ เปิ้นเปิดโอกาสหื้อนะ ได้สักการะนะ ตั้งแต่วันตี้ 5 อยู่เจียงใหม่ภาคเหนือเฮาเถิงวันตี้ 8 นะ ศรัทธาญาติโยมตังหลาย ก็คือวันพูกเนี่ยนี่ วันสุดท้ายแล้วเนาะ นะ พระบรมสารีริกธาตุและพระอรหันตธาตุจะอยู่ตี้จังหวัดเจียงใหม่เถิงวันพูก แล้วหลังจากนั้นเปิ้นก็จะได้อัญเชิญไปตางภาคอีสานเนาะ ไปตางภาคอีสานนะ วันตี้ 9 จะอัญเชิญไปตี้จังหวัดอุบลราชธานี วัดมหาวนารามนะ วัดมหาวนาราม จังหวัดอุบลราชธานี ก็คือวัดของหลวงพ่อนะ เจ้าคณะจังหวัดอุบลราชธานีเนาะ เปิดโอกาสหื้อนะ ศรัทธาตางภาคอีสานเนาะ พุทธศาสนิกชนภาคอีสานได้นะ เข้าสักการะตั้งแต่วันตี้ 10 เถิง 13 มีนานะ 10 เถิง 13 มีนานะ อันนี้อยู่ภาคอีสาน แล้วหลังจากนั้นไปในแหมวันตี้ 14 เปิ้นก็จะได้อัญเชิญไปยังวัดมหาธาตุวชิรมงคล จังหวัดกระบี่ปู๊นเนาะ ใผจะตวยไปตึงสี่ภาคก็ได้ ตี้จังหวัดกระบี่นะ สำหรับศรัทธาตี้ฟังนะ วิทยุออนไลน์เนาะ อยู่ตางภาคใต้นะฮะ วันตี้ 14 เปิ้นจะอัญเชิญพระบรมสารีริกธาตุและพระอรหันตธาตุไปตี้ภาคใต้จังหวัดกระบี่ วัดมหาธาตุวชิรมงคลนะ อยู่หั้นตั้งแต่วันตี้ 15 เถิงวันตี้ 18 มีนาคมนะ รวมแล้วนี่ พระบรมสารีริกธาตุและพระอรหันตธาตุนี่ จะอยู่นะ ในเมืองไทย 25 วันเต้าอั้นนะ นับตั้งแต่วันตี้ 23 กุมภาพันธ์เป๋นต้นมาเนาะ จะอยู่เมืองไทย 25 วันเนาะ ก็ถือว่าเป๋น 25 วันแห่งความสำคัญ เป๋นประวัติศาสตร์เนาะ ของประเทศไทยเฮาเนาะ ได้อาราธนาอัญเชิญพระบรมสารีริกธาตุ และพระอรหันตธาตุมานะ ในเมืองไทยเนี่ย เมื่อแต่ก่อนถามว่าเกยมาก็เกยนะ เกยมาตั้งแต่อัน เมื่อปี๋ พ.ศ. 2538 กะ ปี๋มหามงคลนะ ปี๋มหามงคลต๋อนนั้นก็ในหลวงรัชกาลตี้ 9 เนาะ เปิ้นได้ครองราชย์ ก็เกยมาอยู่ครั้งนึ่งนะ เกยมาอยู่ครั้งนึ่ง ก็โอกาสดีบ่มีบ่อยครั้งนะ เพราะฉะนั้นก็ศรัทธาญาติโยมนะ ต้านใดตี้มีโอกาสก็นะ ไปไหว้สักการะได้เนาะ แต่อาจจะบ่มีโอกาสได้อยู่ใกล้ชิดนะ ได้หันใกล้ชิดนะ แต่ก็ได้อยู่รัศมี อยู่รัศมี 10-20 เมตรนี่ก็ถือว่าเป๋นบุญมหาศาลละเนาะ ศรัทธาญาติโยมต้านสาธุชนตังหลาย พระบรมสารีริกธาตุ และก็พระอรหันตธาตุนี่นะ ศรัทธา อายุก็บ่ใจ้น้อยๆ นะ ก็นับเหียว่าต๋อนนี้ พ.ศ. 2567 นะ นั่นก็หมายความว่า พระพุทธองค์นะ พระพุทธเจ้าเฮาได้ปรินิพพานนานไปแล้วเถิง 2567 ปี๋นะ นิพพานแล้วก็ถวายพระเพลิงนะ ถวายเพลิงพระศพนะ พระพุทธเจ้า แล้วก็เป๋นพระบรมสารีริกธาตุ นั่นก็เท่ากับว่าพระบรมสารีริกธาตุนี่มีอายุ 2567 ปี๋นะ เมื่อเฮาได้มีโอกาสนะ ได้ไหว้ได้สานี่ก็เป๋นมงคลอันยิ่งนะ อาตมาเองก็ยังบ่ได้ไปกำเตื้อนี่ เนื่องจากว่าอันช่วงนี้ก็ติดเป๋นคณะกรรมการก๋านสอบบาลีสนามหลวงนะ ตั้งแต่วันตี้ 5 ตี้ 6 ตี้ 7 เนาะ วันนี้วันตี้ 7 ก๋านสอบวันสุดท้ายนะ ก๋านสอบบาลีเป๋นวันสุดท้าย วันนี้ก็เลยจะถือโอกาสนะว่าได้อู้ได้จ๋าเกี่ยวกับความเป๋นไปเป๋นมาประวัติเนาะ ของพระบรมสารีริกธาตุ และพระอรหันตธาตุนะ ตี้ปัจจุบันนี้นะ ทั้งสามองค์มาอยู่ในเมืองไทย เปิดโอกาสหื้อเฮาจาวไทย พุทธศาสนิกชนจาวไทยได้นะ กราบไหว้สาสักการะนะ บางพ่องก็อาจจะนะ ยังบ่ฮู้ว่า พระบรมสารีริกธาตุ และพระอรหันตธาตุนี้มีความเป๋นมาเป๋นไปจาใด ใผเป๋นคนค้นพบนะ เมินเถิงขนาด 2567 ปี๋ มาอยู่จ๋นเถิงบ่าเดี่ยวได้จาใด บางพ่องก็สงสัยนะ ว่า โอ้ ฮดแผวมาเถิงบ่าเดี่ยวนี้นะ ก็เมินนักแก่ 2000 กว่าปี๋ ใผเป๋นคนขุดค้นพบ ใผเป๋นคนเก็บฮักษาเนาะ อันนี้ก็จะได้อู้เล่าหื้อฟังเนาะ อันตี้จริงแล้วก็นะ พระพุทธเจ้าของเฮาเนาะ และพระอรหันตสาวกนะ เป๋นคนอินเดียเนาะ อยู่ตี้ประเทศอินเดียนะ เพราะฉะนั้นก็พระบรมสารีริกธาตุ พระอรหันตธาตุนี่ก็เปิ้นก็เอาประดิษฐานไว้ในประเทศนะ อินเดีย เป๋นตี้ เปิ้นฮ้องว่าเป๋นพุทธภูมิ เป๋นดินแดนพุทธภูมินะ ตี้ฮักษาเอาไว้นะ ก็ ตี้ไปตี้มา กำว่าพระบรมสารีริกธาตุกับพระอรหันตธาตุ หรือพระธาตุเนาะ พระธาตุตี้เฮาได้เกยได้ยินได้ฟัง มีพิธีสรงน้ำพระธาตุเนาะ สรงน้ำพระธาตุ อันนี้ก็ อันตี้จริงแล้วถ้านะ พระธาตุเนี่ยก็ หมายเถิงวัตถุเนาะ ตี้แป๋จากกระดูกเนาะ แป๋จากกระดูกเป๋นอัฐิธาตุ บ่ว่าจะเป๋นของพระสงฆ์องค์เจ้า พระปฏิบัติดี พระปฏิบัติชอบนะ เมื่อได้ทำกาละ ก็คือได้ล่วงลับดับขันธ์ไป ลูกศิษย์ลูกหาได้ทำก๋านประชุมเพลิงนะ เผาสังขารไปแล้ว ก็ก๋ายเป๋นเถ้ากระดูกไปนะ เป๋นเถ้ากระดูก แต่ความพิเศษนะ ความพิเศษ เถ้ากระดูกนะ ถ้าของบุคคลทั่วไป เปิ้นก็ว่าฮ้องเถ้ากระดูก แต่ถ้าเป๋นของผู้ปฏิบัติดีปฏิบัติชอบ บ่ว่าจะเป๋นพระสงฆ์องค์เจ้า บ่ว่าจะเป๋นฆราวาสญาติโยมเนาะ กระดูกนี่ก็สามารถแปรสภาพไปเป๋นอัฐิธาตุเนาะ อัฐิธาตุนี่ก็มีลักษณะเป๋นรูปพรรณสัณฐานเป๋นเม็ด เหมือนกับเป๋นอัญมณีเนาะ มีรูปลักษณ์ต่างๆ นะ แปลง แปรไปนะ ทีนี้ถ้าในส่วนของพระธาตุนะ ของพระพุทธเจ้า เปิ้นก็ฮ้องว่าพระบรมสารีริกธาตุเนี่ย อันนี้กำตี้ถูกต้องตี้เปิ้นใจ๊กั๋นนะ ถ้าเป๋นพระธาตุนะ ของพระพุทธเจ้า เปิ้นจะฮ้องว่าพระบรมสารีริกธาตุ อันนี้คือกำเต็ม กำเต็ม ถ้าเจดีย์เนาะ เจดีย์ตี้ไหนตังใดนะ ตี้มีความสำคัญนะ ของบ้านเมืองเฮาเนี่ยนะ ตี้เปิ้นประดิษฐานนะ เปิ้นฮ้องว่าประดิษฐานพระธาตุของพระพุทธเจ้า เปิ้นก็ฮ้องว่าพิธีสรงน้ำพระบรมสารีริกธาตุนะ เพราะเป๋นนามเฉพาะนะ ใจ๊ศัพท์พระธาตุของพระพุทธเจ้า ถ้าเป๋นของพระอรหันตสาวกเนาะ เป๋นพระธาตุของพระอรหันต์ เปิ้นก็ฮ้องว่าพระอรหันตธาตุนะ พระอรหันตธาตุ พระสงฆ์สาวกของพระพุทธเจ้านะ ถ้านะ เปิ้นได้บรรลุเป๋นพระอรหันต์ และก็เข้าสู่นิพพาน ทั้งบ่ว่าจะเป๋นพระพุทธเจ้าหรือพระสงฆ์สาวก ถ้าบ่มีกิเลสเนาะ บ่มีกิเลสแล้วนะ เมื่อล่วงลับดับขันธ์ไป เปิ้นฮ้องว่าเข้าสู่นิพพาน ก็คือดับ บ่กลับมาเกิดนะ บ่กลับมาเกิด แล้วกระดูกตี้เหลืออยู่นั้นเปิ้นก็ฮ้องว่าพระบรมสารีริกธาตุ อันนี้คือพระธาตุสำหรับของพระพุทธเจ้า ถ้าเป๋นพระอรหันต์ เถ้ากระดูกของเปิ้นก็ฮ้องว่าพระอรหันตธาตุนะ ก็ฮ้องว่าพระอรหันตธาตุ เพราะฉะนั้นเนี่ยนะ พระสงฆ์องค์เจ้าผู้ปฏิบัติดีปฏิบัติชอบ ถ้าผ่อปฏิปทาของเปิ้นแล้วว่า เออ เข้าข่ายว่าเป๋นพระอรหันต์นะ แล้วก็เมื่อเปิ้นได้ละสังขารไป ได้ประชุมเพลิงไปแล้ว เถ้ากระดูกของเปิ้นแปรสภาพเป๋นพระธาตุนะ อันนั้นเปิ้นก็ฮ้องว่าพระอรหันตธาตุนะ พระอรหันตธาตุ เพราะฉะนั้นก็ อันนี้ก็ถือว่าเป๋นสิ่งสำคัญ เป๋นของล้ำค่าเนาะ โดยเฉพาะพระบรมสารีริกธาตุเนาะ ของพระพุทธเจ้านี่นะ โอ้ เป๋นของล้ำค่า ในสมัยตี้พระพุทธองค์เนาะ อันนี้เล่าเถิงพระบรมสารีริกธาตุก่อนนะ พระธาตุองค์แรกนะ คือพระบรมสารีริกธาตุ ก็พระพุทธเจ้าของเฮานะ ก็มีพระนามเดิมว่าเจ้าชายสิทธัตถะเนาะ แห่งสักยวงศ์ ครองสมบัติในกบิลพัสดุ์เนาะ แล้วก็ปัจจุบันนี่เมืองกบิลพัสดุ์เปิ้นฮ้องว่าเมืองปิปราวา ปิปราวานะ อยู่ปู๊นนะ ตางอุตตรประเทศของประเทศอินเดีย เมื่อพระองค์ทรงเสด็จดับขันธปรินิพพานตี้เมืองกุสินารา สมัยนั้น ซึ่งเป๋นเขตนอกชายแดนปู้นน่ะ ติดเมือง ติดชนบทเนาะ เมื่อปรินิพพานไปแล้วนี่ก็ ผู้จัดก๋านนะ งานศพนั่นก็คือบรรดากษัตริย์มัลละเนาะ บรรดามัลละกษัตริย์เนี่ย ซึ่งปกครองอยู่กุสินารา ก็ได้จัดพิธีถวายพระเพลิงพระพุทธสรีระอย่างสมเกียรตินะ หื้อเสมอเหมือนกับพระเจ้าจักรพรรดินะ เสมอเหมือนกับพระเจ้าจักรพรรดิเนาะ มีกษัตริย์แคว้นต่างๆ เมื่อทราบข่าวก็ได้เสด็จมาร่วมพิธีกั๋นนัก แต่ก็บ่ได้เก็บพระพุทธสรีระไว้เหมือนกับปัจจุบันตี้เก็บของพระมหาเถระ เอาไว้หลายเดือนเป๋นปี๋ก็มี แต่ของพระพุทธเจ้าเอาไว้แค่ 8 วัน เพื่อรอนะ เพื่อรอพระมหากัสสปะนะ เถระมาตั้งแต่สมัยยังบ่บวชละนะ แล้วก็ได้อธิษฐานเนาะ ทำบุญตั้งความปรารถนาไว้ในอดีตชาติว่า โอ้ ถ้าได้ปบได้ปะพระพุทธเจ้าองค์ต่อไปก็ขอหื้อได้เป๋นพระอัครสาวก คนนึ่งขอเป๋นเบื้องขวา คนนึ่งขอเป๋นเบื้องซ้าย อี้กะ เป๋นเปื้อนสนิทกั๋นนะ เป๋นปริพาชกนะ อยู่ในสำนักอาจ๋ารย์สญชัย พระสารีบุตรนี่ก็แต่ก่อนจื้อว่าอุปติสสะนะ อุปติสสะ ส่วนพระโมคคัลลานะจื้อว่า จื้อว่าอัน นะ อุปติสสะและก็โกลิตะเนาะ พระอุปติสสะและพระโกลิตะ เป๋นเปื้อนกั๋นนะ ไปไหนก็ไปตวยกั๋น วันนึ่งไปผ่อเปิ้นแสดงละคร ถ้าบ้านเฮาก็ซอกั๋น ลิเกกั๋นอี้นะ ก็เกยไปเป๋นประจ๋ำนั่นแหละ เถิงบทตี้เขาแสดง ใค่หัวก็ใค่หัว ไห้ก็ไห้ ดีใจ๋ก็ดีใจ๋ ฮักก็ฮัก อี้กะ อินกับบท พอมีอยู่คราวนึ่ง สุดท้ายนี่ก็พอไปแล้วก็ โอ้ บ่มีความฮู้สึกอย่างแต่ก่อน อาจจะเป๋นเพราะไปผ่อมันลำไปก็ก่ายละ ก็เลยจักจวนกั๋นว่า เอ๊ะ ไปเซาะครูบาอาจ๋ารย์ดีกว่าก่อ พระสารีบุตรหรือพระอันอุปติสสะนี่ก็ไปปะพระปัญจวัคคีย์ มีนามว่าพระอัสสชิเนาะ ซึ่งก็เป๋นพระปัญจวัคคีย์ของพระพุทธเจ้า หันปฏิปทาน่าเลื่อมใสก็เลยไปถามว่า โอ้ ใผเป๋นครูบาอาจ๋ารย์ของพระคุณเจ้า น่าเลื่อมใส เปิ้น แล้วก็ครูบาอาจ๋ารย์เปิ้นสอนอะหยังพ่อง ขอบอกผมพ่องเต๊อะ สอนผมพ่องเต๊อะ อี้กะ พระอัสสชิก็ว่า โอ้ ครูบาอาจ๋ารย์เฮาคือพระสมณโคดม พระสัมมาสัมพุทธเจ้านะ ข้า เปิ้นก็บ่ได้สอนหยังนักอะ สอนแต่ว่า สิ่งใดเกิดแต่เหตุ สิ่งนั้นย่อมดับไปนะ ก็จะเอี้ย โอ้ ได้ฟังข้อความจะอี้ก็ได้ดวงต๋าหันธรรมนะ ก็เลยไปจวนเปื้อนว่า โอ้ ได้ครูบาอาจ๋ารย์ดีละ มา ก็เลยปากั๋นไปบวชในสำนักของพระพุทธเจ้าเนาะ แล้วก็เปลี่ยนจื้อใหม่ พระพุทธเจ้านี่มักจะตั้งจื้อคนตี้บวชเนี่ย เป๋นลูกเต้าเหล่าใผ ก็ตั้งจื้ออันนั้น พระสารีบุตรนะ หรืออุปติสสะ อุปติสสะเป๋นลูกของนางสาลีนะ ก็เลยตั้งจื้อว่าสารีบุตร ก็คือลูกของนางสาลี ส่วนพระโกลิตะเป๋นลูกของนางโมคคัลลานะ เป๋นลูกของนางโมคคัลลี ก็เลยตั้งจื้อว่าโมคคัลลานะ หรือโมคคัลลีบุตร โมคคัลลานะ ตังสองก็เนาะ ได้รับก๋านยกย่องจากพระพุทธเจ้า พระสารีบุตรนี่มีปัญญานัก มีสติปัญญาเฉียบแหลม ก็เลยได้รับก๋านยกย่องว่าเลิศกว่าภิกษุตังหลาย มีสติปัญญา ส่วนพระมหาโมคคัลลานะนี่เก่งในเรื่องฤทธิ์เดชเนาะ เรื่องอภินิหารเนาะ เหาะเหินเดินอากาศได้ ขึ้นสวรรค์ไปนรกได้นะ ก็เลยได้รับก๋านยกย่องว่าเป๋นผู้เลิศกว่าภิกษุตังหลาย เรื่องมีอิทธิฤทธิ์เนาะ ทั้งสองท่านนี้ แต่ทั้งสองท่านนี้ก็เข้านิพพานเนาะ ดับนิพพานก็คือดับนิพพานก่อนพระพุทธเจ้าตึงสองนะ ถ้าเป๋นกำบ้านเฮาก็คือต๋ายก่อน ดับนิพพานก่อน ดับขันธ์นิพพานก่อนพระพุทธเจ้าตึงกู้ แล้วสองคนนี้ใผไปก่อน พระสารีบุตรไปก่อนนะ พระสารีบุตรนี่ก็ไปก่อน ไปก่อนบ่กี่วันนะ โดยไปลาพระพุทธเจ้า ฮู้ตั๋วเก่าว่าจะแหมบ่กี่วันจะนิพพานแล้ว ก็เลยไปโปรดแม่ของตั๋วเก่านะ ก็เลยขอไปนิพพานในห้องตี้ตั๋วเก่าเกิดนะ ปิ๊กไปบ้านนะ ปิ๊กไปบ้าน ถ้าจ๋นวาระสุดท้ายก็สามารถเยียะหื้อแม่ของเปิ้นเนี่ยเข้ามานับถือพระพุทธศาสนา ส่วนพระโมคคัลลานะก็นิพพานหลังนะ ไปแหม 15 วันเนาะ พระโมคคัลลานะนี่ก็โดนหมู่ต่างศาสนาเนาะ หมู่เดรัจฉีนี่จ้างนะ จ้างโจ๋รมารุมทำร้ายนะ เปิ้นไปบิณฑบาตบ่ได้ก็อั้นจ้างไปดักซุ่มนะ ฆ่านะ ฆ่าเปิ้นต๋ายแล้วก็ฮู้ว่าเปิ้นมีฤทธิ์มีเดชนะ ฆ่าแยกร่าง ฆ่าแยกชิ้นส่วน กกอวัยวะแต่ละส่วนเนี่ยเอาขว้างแต่ละตี้แต่ละตี้ แต่พระมหาโมคคัลลานะด้วยเปิ้นเป๋นคนมีฤทธิ์มีเดชก็รวมร่างได้ตลอดนะ รวมร่างได้ตลอดก็มาเจ็ดครั้งเจ็ดครา ทีนี้เปิ้นก็เลยมาตรวจว่า เอ๊ะ มันเป๋นจาใดนะ เป๋นจาใดว่าโดนโจ๋รเนี่ยซุ่มฆ่าแยกชิ้นส่วนนะ หลายเตื้อหลายเตื้อ ก็เลยมาปะบุพกรรม ว่า โอ้ ขนาดเป๋นพระอรหันต์แล้วก็ยังมีเศษกรรมอยู่ มีอยู่จาตินึ่งฆ่าป้อฆ่าแม่ตั๋วเก่านะ เพราะด้วยความลุ่มหลงเมาเมียนะ เมาเมียเจี้ยเมีย เอาป้อเอาแม่ไปฆ่าก๋างป่า เศษกรรมนี้ถึงแม้ว่าจะหมดไปเหมือน แต่ว่าเศษกรรมยังมีอยู่ ก็เลย อ๋อ เป๋นจาอี้ ครั้งสุดท้ายก็เลยรวมร่างแล้วมาทูลลาพระพุทธเจ้าว่า อ๋อ ข้าพระองค์ถึงกาลเวลาแล้วตี้จะต้องดับไปสู่นิพพาน เมื่อลาพระพุทธเจ้าแล้วก็เลยอันปิ๊กเนาะ ไปนิพพานตี้กาลศิลานะ เมืองกาลศิลา เมื่อท่านทั้งสองได้นิพพานไปแล้วเนาะ ก็ได้รับก๋านถวายนะ เพลิงนะ ประชุมเพลิงเรียบร้อย ก็ได้อรหันตธาตุ เปิ้นก็เลยเอาไปแป๋งประดิษฐานนะ แป๋งสถูปเจดีย์เอาไว้นะ พอกาลเวลาต่อมาปี๋ 2394 นายพันนะ พันตรีคันนิงแฮม นักโบราณคดีจาวอังกฤษ สมัยนั้นก็ไปค้นนะ สืบค้นโบราณสถาน โบราณวัตถุตี้ประเทศอินเดีย ก็เลยไปขุดปะพระอรหันตธาตุของพระสารีบุตร และของพระมหาโมคคัลลานะ บริเวณตี้สถูปเปิ้นฮ้องว่าสานจี ตี้สานจี ก็พระธาตุ พระอรหันตธาตุทั้งสองนี่ก็บรรจุไว้ในผอบสองอันนะ บรรจุไว้ในออมสองอัน จารึกภาษาพราหมณ์มีเหมือนกั๋น อันนึ่งก็เขียนว่า สารีปุตสะ สารีปุตสะ แหมอันนึ่งก็จารึกไว้ว่า มหาโมคคัลลานัสสะ ก็เลยสันนิษฐานได้ว่า ผอบตี้จารึกว่าสารีปุตสะ ก็คือเป๋นพระธาตุของพระสารีบุตร ผอบอันตี้เขียนไว้ว่ามหาโมคคัลลานัสสะ ก็แสดงว่าเป๋นพระธาตุของพระมหาโมคคัลลานะ ก็เลยเอาพระธาตุตังสองเนี่ยไปเก็บฮักษาไว้ปุ้นน่ะ พิพิธภัณฑ์ประเทศอังกฤษปุ้นน่ะ ไป ไปอยู่อังกฤษปู้นนะ พระธาตุของพระสารีบุตรและพระโมคคัลลานะ ต่อมา มหาโพธิสมาคมเนาะ ก่อตั้งโดยผู้พิพากษาอสุโตส อสุโตสนี่นะ มุขลัจจี เปิ้นก็เลยไปรณรงค์ว่า โอ้ ของดีนะ ของดีบ่ว่าจะเป๋นพระธาตุนะ พระอรหันตธาตุ ของเก่าของแก่ หมู่นักโบราณคดีตะวันตก ปากั๋นมาขุดมาค้นนะ ในประเทศอินเดีย เมื่อปะได้แล้ว สมัยนั้นเป๋นเมืองขึ้นของเขา ประเทศอินเดียตกเป๋นเมืองขึ้นของเขา ก็เลยเขาก็เอาไปบ้านเขา เปิ้นก็เมื่อกอบกู้เอกราชได้ เปิ้นก็เลยรณรงค์นะ เรียกร้องหื้อบรรดาประเทศต่างๆ เอาของดี เอาของโบราณจากประเทศอินเดียไปก็เอาปิ๊กมา ก็ปรากฏว่าประสบความสำเร็จในปี๋ 2491 นะ บ่ว่าจะเป๋นพระบรมสารีริกธาตุ พระอรหันตธาตุของพระสารีบุตร พระโมคคัลลานะนี่นะ พระอรหันตธาตุไปอยู่อังกฤษก็ได้ปิ๊กมา เปิ้นก็เลยมารวมกั๋นไว้ตี้พิพิธภัณฑ์ ของพิพิธภัณฑ์แห่งชาติของประเทศอินเดีย แล้วก็นะ ใผเนาะ ประเทศใดตี้นับถือพระพุทธศาสนาในโอกาสมงคลสมัย ใค่อัญเจิญนะ ใค่อัญเจิญไปประดิษฐานหื้อพุทธศาสนิกชนไหว้สักการะ เปิ้นก็อนุญาต เหมือนกับตี้ประเทศไทยในปี๋นี้เป๋นปี๋มหามงคลแห่งก๋านเฉลิมฉลอง 72 พรรษาของพระบาทสมเด็จพระเจ้าอยู่หัวของเฮาเนี่ย เปิ้นก็เลยเจิญมาจากประเทศอินเดีย หื้อพุทธศาสนิกชนได้สักการะนะ ก็เรื่องก็เป๋นจาอี้ ศรัทธาญาติโยมตังหลาย เสียงเป๋นหวัดหน้อย ขอสุมากำเดียว ช่วงตี้สอง ก็จะได้ปาท่านตังหลายได้ฟังนะ เตสน์ ฟังเตสน์ ซึ่งก็เตสน์โดยหลวงพ่อพระครูอุดมศิริทัศน์ เอาละ ในช่วงแรกนี่ก็เปิดโอกาสหื้อศรัทธาญาติโยมได้โทรเข้ามาเนาะ 064 949 5999 นะ รายก๋านสิริธรรมกำเมืองเนาะ โดยพระครูสิริธรรมบัณฑิตนะ อู้ยาวไปหน้อยนึ่ง เลยเหลือเวลาหื้อศรัทธาได้โทรนี่ก็ประมาณได้สัก 8 นาทีนะ 064 949 5999 นะ รายก๋านสิริธรรมกำเมือง โทรเข้ามากั๋นได้นะ 064 949 5999 ขออนุโมทนากับศรัทธาญาติโยมตี้เข้ามาติดต๋ามฟังในเฟซบุ๊กไลฟ์นะ รายก๋านสิริธรรมกำเมืองนะ เข้ามาหื้อกำลังใจ๋ เข้ามาตั๊กมาตายตวยกั๋น สำหรับข้อมูลนี้ก็ขออนุโมทนานะ ในเว็บไซต์ของจุฬาลงกรณ์นะ สถานีจุฬาลงกรณ์เนาะนะ โดยรองศาสตราจารย์สุรัตน์ โหราชัยกุลนะ เปิ้นได้หื้อข้อมูล ฮัลโหล ฮัลโหล ครับ อ๋อ เจริญพร เป๋นตุ๊ครับ อ๋อ พระ อ๋อ หลวงพ่อนะ ครับ เราอยู่ปางโมกข์ครับ อุทยานครับ มาเมื่อไหร่ครับ ฮะ อัฐิเหลือขันธ์มาเมื่อไหร่ครับ อัฐิ พระบรมสารีริกธาตุเหรอ มาเมื่อไหร่ โอ้ มาตั้งแต่วันที่ 5 แล้วครับ มาวันที่ 4 เปิดโอกาสให้สักการะวันที่ 5 ถึง 8 วันพรุ่งนี้วันสุดท้ายหลวงพ่อ โอ้ ไม่ทันแล้วอะ ครับ วันสุดท้ายวันพรุ่ง เดินทางลำบากผม ครับ ไม่มีโอกาสไปก็ รถราก็ไม่แน่นอน อ๋อ ไม่มีโอกาสไปก็ไหว้ระลึกถึงเอาเนาะ ครับ ผมก็ดีใจท่านที่ท่านมาพูดให้ฟังแล้ว ผมรู้แล้ว แต่ไม่รู้ วัน ลืมวันไป ครับ ครับ พรุ่งนี้วันสุดท้ายเลย พรุ่งนี้วันสุดท้ายครับ ครับ วันที่ 8 เลยนะ ครับ 9 เออ 8 8 ครับ ต่อไปไป เหมือนกันแต่ลืม ไปอีสาน เนี่ยแหละ อาจารย์สารงานนั่นก็ดีแล้ว ครับ ได้บุญครับ คือกัน ครับ ครับ สาธุครับ นมัสการครับ ครับ ขอบคุณพ่อครับ เจริญปอน ไหว้สาเจ้า อ้าว แม่น้อย เจ้า แม่ฟังอยู่นะ ฟังอยู่เนาะ สาธุ สาธุ วันนั้นแม่ได้ไปวางผ้าบังสุกุลอยู่แล้วเจ้า โอ้ อนุโมทนา ดีละ ดีละ ไปตี้อันแยกสนามบินน่ะเจ้า แม่ไปปาดหั้นน่ะ โอ้ สาธุ สาธุ ขอบคุณ เสียงสะต๊อนได้เน่อ เจ้า สาธุ สาธุ เจริญปอน แม่มะลิวัลย์ เจริญปอน จ๋ำได้ดีเนาะ จ๋ำได้ เมมเบอร์ไว้แล้วเหรอ เนาะ อ๋อ แม่ก็บ่ได้ไปลูกตี้สารีริกธาตุอะ อ๋อ เนาะ ลูกสาวก็บอกหื้อไปว่า โอ้ย ขึ้นรถไปหันไก๋เนาะ เออ คนก็นัก 400 กว่ากิโลพุ้น ฝางแม่นั้นไปเจียงใหม่ว่ะ ลูกสาวก็ยกมือเหมือนกั๋น เออ ยกมือไหว้เอาเนาะ เจ้า เออ เจ้า ดีแล้ว เจ้า อนุโมทนา เจ้า แม่ฟังนี่ก็ม่วนอยู่ลูก โอ้ ฟังกัน ต้านพระ ต้านขออธิบายนี่นะเจ้า อ่ะ สาธุ เจ้า เจ้า สาธุ สาธุ วันนี้เป๋นหวัดน้อยนึ่งเนาะ โอ้ น้องก็ได้น่ะ มันเดี๋ยวนี้มืดเจ้า นั่นน่ะ อากาศก็บ่ค่อยดี เออ เนาะ มืด เออ บอกเขาเนาะ ไปเผาขี้เหื้อนักเนาะ เออ บ้านนี่บ่มีเจ้า เออ ดีก่ะ เออ ดีก่ะ ดีละ เจ้า ดีละ สาธุ เจ้า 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 เจริญปอน เจ้า เจ้า เจริญปอน แม่เจ้า เจ้า ฮะ ฟังอยู่เด้อ ฟังอยู่ก๊ะ เจ้า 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 สี เออ กัดดังหน้อยนึ่ง เออ เออ เสียงเป๋นหวัดหน้อย กัดดัง เออ กิ๋นยูกิ๋นยา เออ เด้อ พักผ่อน นั่นน่ะ นึกว่าอันไปเจียงใหม่ก็เปิ้นไปล่ะ ไปแล้ว มันยังว่าละอ่อนไขเข้าไปมันไก๋ เออ แม่นน่ะ เตียวไก๋หน้อยเน่อ เออ เอาอะ อยู่บ้านเนี่ยไวเอาเน่อ เออ เอา เอาก็ไปเก๋งใก้ๆ นี่ก็เอา เออ เนาะ เออ ไหว้สาเอา เจ้า เออ สาธุ ขอบคุณ เจ้า ขอบคุณ เจริญปอน เจ้า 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 เจริญปอน สาธุเจ้า โอ้ แม่ทองสุข บ่ได้ยินเสียงเมินแล้วเนาะ เจ้า ฟังอยู่เด้อ ฟังอยู่เนาะ สาธุ เออ เจ้า ได้ยินเสียงพระเสียงธรรมแล้วม่วนใจ๋ดีเจ้า โอ้ อนุโมทนา ดีละ พระสงฆ์องค์เจ้าก็มีก๋ำลังใจ๋เนาะ มีคนฟัง เจ้า ดีละ ดีละ ฟังอยู่ตึงวันน่ะ เออ เจ้า แม่จายก็ฟังอยู่บ้านเปิ้นล่ะ เจ้า เออ เออ ผมก็อยู่บ้านคน เดี๋ยวนี้แม่มาอยู่เจียงใหม่นะเจ้า เอ้า ไปไหว้พระธาตุกะ บ่มา บ่ได้ไปไหว้เจ้า มาเอี่ยวหาลูก อ๋อ ไปอยู่หลายวันแล้วกะ เจ้า มาได้จะ ตี้จะเป๋นเกิ่งเดือนแล้วเจ้า อ๋อ กะ เออ เจ้า มีโอกาสมันผูก อยู่ตี้ดอยสะเก็ดเจ้า อ๋อ ดอยสะเก็ด อ๋อ อ๋อ ดีละ ดีละ อ๋อ สาธุ มีโอกาสก็ไปก็ได้ละ สาธุ วันผูกวันสุดท้าย น่ะ เจ้า เจ้า เออ แล้วฟังตังใดนี่ ฟังคลื่นสีขาวกะ วันนี้ คลื่นสีขาวเจ้า อ๋อ ก็ว่าเต๊อะ อยู่ดอยสะเก็ดได้ยินอยู่นี่ อ๋อ ขอบคุณคลื่นสีขาว คลื่นสีขาว เปิ้นว่าเฮียนตรงเปิ้นอยู่ตี้ดอยสุเทพจ้ะ อ๋อ สาธุ ดีละ เออ อยู่ไหนก็ได้ฟังเหมือนกั๋นเนาะ เจ้า เออ นึกว่าอยู่แม่ทะนี่กั๋นนี่ เฮ้ เฮ้ มาได้หลายวันละ เมินละเจ้า อ๋อ สาธุ ดีละ ดีละ ขอบคุณแม่ เจ้า สาธุ เจริญปอน เจ้า สาธุ สาธุ เจ้า โอ้ ศรัทธาแม่ทะไปอยู่ดอยสะเก็ด เฮ้ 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 เจริญปอน ฮัลโหล ไหว้สาเจ้า ท่านพระครู ต่อไปก็เป๋นช่วงตี้สองของรายก๋านสิริธรรมกำเมืองเนาะ โดยพระครูสิริธรรมบัณฑิตนะ ได้ออกอากาศสัญญาณจากวัดมิ่งเมืองมูล ตำบลพิชัย อำเภอเมือง จังหวัดลำปาง เข้าสู่สถานีวิทยุเพื่อการศึกษาวิทยาลัยสงฆ์นครลำปาง FM 106.50 เมกะเฮิรตซ์ และนอกจากนั้นก็ยังถ่ายทอดสัญญาณสู่สถานีวิทยุคลื่นสีขาวเพื่อชาวประชา ซึ่งตั้งอยู่ ณ วัดปากตางเจริญ อำเภอดอยหล่อ นะ จังหวัดเจียงใหม่ แล้วก็แหมคลื่นนึ่งก็เป๋นคลื่น FM 104 นะ คลื่นวัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่เนาะ สำหรับในช่วงตี้สองนี้ก็จะได้นำเสนอก๋านแสดงพระธรรมเตสนาแบบปื้นบ้านล้านนา โดยนำธรรมนิยายนะ ปื้นบ้านล้านนามานำเสนอนะ แต่ละสัปดาห์นั้นก็จะทุกวันพัดละ เดี๋ยวนี้นะ แต่ก่อนนี้ก็สลับวันนะ กั๋นกับรายก๋านสิริธรรมกำเมืองนะ อาตมาก็จะอู้นะ บรรยายพ่อง แล้วก็เอาธรรมหลวงป้อเปิ้นมานำเสนอพ่อง บ่าเดี่ยวหลวงป้อเปิ้นก็ว่า โอ้ ภารกิจก๋านงานบ่าเดี่ยวก็หลายอย่างนะ แล้วก็ช่วงนี้หลวงป้อเปิ้นก็บูรณะนะ หลังคาอุโบสถนะ วัดศรีภูมิมาตวยเนาะ ก็ต้องผ่อสลานะ เปิ้นกำกับสลานะ ทำก๋านทำงาน ก็เลยขอออกนะ เตสน์ธรรมนะ ธรรมนิยายเรื่องสุริยคราสนี่ก็ขอสัปดาห์ละวันนะ ทุกวันพัดละกั๋นนะ ก็เตียวธรรมมาจ๋นเถิงผูกตี้สี่นะ ผูกตี้สี่ละนะ ก็เนื้อหาสาระเป๋นจาใดก็เจิญศรัทธาญาติโยมตังหลายนะ ได้ติดต๋ามฮับฟังนะ เรื่องสุริยคราสกุมารเนาะ ก็เป๋นก๋านเตสน์ทำนองแบบลำปางนะ ทำนองลำปาง เปิ้นว่าแมงปู้จมดวงนี่นะ ก็เจิญฮับฟังกั๋นได้เนาะ ในธรรมเรื่องสุริยคราสกุมารเนาะ ในผูกตี้สี่ แสดงพระธรรมเตสนาโดยหลวงพ่อพระครูอุดมสิริทัศน์ หลวงพ่อเจ้าคณะตำบลตุ้งฝาย เจ้าอาวาสวัดศรีภูมิมา บ้านต้าส้มป่อย ตำบลตุ้งฝาย อำเภอเมือง จังหวัดลำปาง ณ ลำดับโอกาสต่อไปเนาะ ขอนอบน้อมต่อพระแก้วเจ้าสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นตี้สักการะปู๋จาของจาวพุทธเฮาตังหลาย พร้อมกั๋นนี้ก็ขอคารวะเคารพต่อพระมหาเถรานุเถระพระคุณเจ้าทุกรูปทุกต๋นทุกองค์ พร้อมกั๋นก็ขอเจริญสุขกับศรัทธาญาติโยมสาธุชน ทุกผู้ทุกท่านตี้ติดต๋ามรายก๋านสิริธรรมกำเมืองของท่านพระครูสิริมหาธรรมบัณฑิต ตี้ได้จัดรายก๋านตรงนี้อยู่ วันนี้ก็จะได้นำเอาธรรมนิทานเรื่องสุริยคราสกุมารเนาะ ผูกตี้สี่ มาเตสน์มาเตสนาต่อกั๋น เพราะว่าวันก่อนก็ได้เตสน์จบลงไปในก๋านตี้สาม เถิงแม้ว่าจะจ๊าน้อยนึ่ง โดยภาระธุระบางอย่าง ตังเปิ้นตังตั๋ว ก็จึงทำหื้อก๋านฟังเตสน์ฟังธรรมบางโอกาสก็บ่ค่อยจะได้ติดต่อกั๋นไป อย่างไรก็ต๋ามในวันนี้ก็จะได้เตสน์ต่อ ขอกอไปหายังกั๋นตี้แล้วเนาะ ก็มาเถิงตรงตี้ว่า อันต้านเจ้าพญาเนี่ย ได้มาปบมาปะมาหันใส่นางสีคำ ก็มีความเกิดความชอบ ความปฏิพัทธ์ฮักใคร่ แต่อยากจะได้นางสีคำเนี่ย เอามาเป๋นมเหสี มาเป๋นพระมเหสี นอกจากว่าต้านเจ้าพญานี่มีมเหสีอยู่ตึง 12 คนด้วยกั๋นแล้วนะ แต่ว่าพอมาหันนางสีคำนี่ก็ ฮู้สึกว่านางสีคำนี่มีความสวยความงาม นางตึงสองนี่ก็ดุจดังว่าพระองค์เนี่ยเกือบจะลืมไปเลยนะ ลืมไปเลย อาจจะมีเรื่องราวต่อไปในผูกตี้สี่ อย่างใดก็ติดต๋ามฮับฟังเอากั๋นละกั๋นว่า หลังจากต้านเต้าพญาเปิ้นได้ทำความเข้าใจ๋ในราชสำนักกับมเหสีตึง 12 แล้ว มเหสีตึง 12 ก็ปออกปอใจ๋เนาะ กับต้านเต้าพญาว่า โอ้ เป๋นคนหลายใจ๋นี่ แรกๆ ก็จะชอบจะฮักหมู่ข้าเจ้าตังหลายเนี่ย ตึง 12 คนเนี่ย ไปตลอด ไปตลอดสิ้น ตลอดสิ้นชีวา หัน ตลอดเถิงปู๊นน่ะ เถิงเฒ่าเถิงแก่น่ะ แต่พอมาปบมาปะใหม่นี่ สักจะเปลี่ยนทิศทาง หรือว่าเปลี่ยนจิตเปลี่ยนใจ๋ ก็ยิ่งทำหื้อต้านเต้าพญานี่ สักจะกริ้วจะโกรธละนะ จะกริ้วจะโกรธ จะอั้นก็โปรดให้ติดต๋ามต่อไปว่าจะโกรธไปเถิงไหนอย่างใดนะ เนาะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตะวันตัสสะ เตวิ ตัสสะ วัจจะนัง สุตวา โลตะมะนัง อะปะรายิงสุ สาอันตะโว ลุลาสัมปุริสันตังหลาย อันนั่งใจ๋เป๋นหมู่พร้อมหน้าอยู่ฟังธรรม ปางเมื่อนาง 12 น้อยนาฏ ได้ยินเต้าอธิราชไขจังว่าจักเอานางกัญญาผู้มาใหม่ หื้อเป๋นใหญ่เตวิง เขาว่าก็มีกำโศกไม้จิ่งน้อมไว้เจียรจา วางก๋านแดงมหาราชเจ้าของจุ่งกุดเหล่าปายหลังปาง เมื่อผู้ข้ายังอยู่กับป้อแม่เต้า มีใจ๋แผ่ไปหา ใจ๊เสนาไปส่ง จึงได้มาเป๋นกู่เตวี ป้อยละหนีของเก่าไว้หื้อมนเศร้าเสียสิ้น ผู้ข้าก็จักหนีเสี้ยงกว่า เข้าป่าไม้ดงดอนจะแลนาง ว่าอั้นเมื่อนั้นพญาต๋นหาดเฮาได้ยินกำกล่าวแห่งนาง 12 เต้า บ่ปองหันต๋น เต้าคิ้วคนโกธัง ว่าดูรา นางตังหลายเหย มวลหมู่กูใจ๊เสนาไปสู่เมืองสูง เอาของไปจู๋หลายหลาก กูนี้หากได้มา สูนี้นา แม่นเป๋นของฝากจัด ตี้แต๊หากเป๋นลูกนี้กูดีดิ่ง ของกูมีไทยได้ เตี้ยงเป๋นข้าใจ๊บ่สงสัย แม่นกูบ่ไปหาสู่เอามาเป๋นกั๋วเลี้ยงมนนะ บ่หล่อนว่าจักมีใผไปเฝ้า สุงเตี้ยงเป๋นสาวเฒ่าอยู่ดอมได้ จะแลนางว่าอั้น ยามนั้น 12 นางเนาะ เนา กำโกนเข้าหัวใจ๋ กั๋นตังวันสายตกต่ำเถิงเมื่อค่ำ ยามแลง 12 นางแป๋งน้อยนั้น ก็ลักลงจากผาสาทหอใจ๋ เอากั๋นไปตางนา สัตว์เข้าปังดงน้ำ เปื้อจักไปหาเมืองเก่า อันเป๋นเมืองป้อแม่เจ้าแห่งใผมัน ก็ไปปะหั้นสะจะละใหญ่ ในป่าไม้ก๋างดง จึงจวนกั๋นลงเล่นอาบ ลวดลอกขาบเป๋นอังนี้ ยินตุ๊กขิงโศกไหม้ จึงร้องไห้อยู่กุยกุย มีคนยุยคุพุงจุภูมิเป่า เป่าแต่นั้นอยู่ต๋ามเฟือย ยามหนาวเมื่อยตกต้อง ก็ไห้ร่ำร้องหาสามีก๋าง แต่นั้นมาเป๋นเก๊า ตะละลามต่อเต้าเถิงบัดนี้แลนา อันหวังสละนั้นนาวิเศษ เหตุเตปะทายอยู่ฮักสัง ผู้โกธามาอาบเตียงลอกขาบเป๋นสัตว์ตะลิฉาน แม่นใจ๋บานจมจื้น ปีติตื่นยินดี บ่ไก๋หนีจากธรรมพระเจ้า ลงมาอาบเก๊าดำหู ดับเก๊าดำหัว จักมีตั๋วงามองอาจ หายพยาธิโรคัง มันปั้นนาง 12 นั้นนา คนไม่จึงจักได้เป๋นอังนี้ เปื้ออันจั้นแลนา กันว่าความเคืองขนหายไป เจ้าห่อใจ๋พับดาวผ่อง หานางเต้าบ่หันในจินเสียใจ๋มัดไหม ว่ากูนี้ใส่ปากจาแข็ง 12 นางแป้งน้อยอนาถหนี ก้อยอากาศกาไป แม่นกูอดใจ๋บ่ดา บ่ปากว่าร้าย เถิงเขาว่าอดเยินเอาสักหน่อย 12 นางนาฏน้อยเตียง บ่หนีไก๋ก่อนถ้าไฟหูไหม้ อดบ่ได้จึงปาเป๋นแล นั้นเต้ากึ๊ดไปมาข้างคอยเสียดาย นางนาฏน้อยตัง 12 น้ำตานองบ่เหือน ตุ๊กข์ไม่เดือนถนัดใจ๋ กันตาวันใสส่องฟ้า ก็ลุกมาสวยนานแลสีไข แล้วจึงไขโอกาสหื้อหมู่อามาตย์และเสนา รีบจัดแต่งห้างตั้งมาจ้างและสีวิกาย เงินคำหลายบ่น้อยนับสี่ถ้อย หากปอแสนเสนาแห่นแห่เฝ้าแล้ว เต้าเป๋นเจ้าก็นำไป คนหลามไหลโห่ร้องสนั่นก้องทั่วปุรี กันเถิงนาทีเมียนแล้ว ก็ใส่เอานางแก้วยอดสลีคำ แล้วหื้อขี่จ๊างนำก่อนนาง หมู่ไพร่ฟ้ากวาดตวยหลัง เสียงระฆังและปาดก้องก้อง ติ๊งต๊อกติ๊งมองและมองเซิง ก้องเถิดเถิงและเสียงปิง ตังตุ๊กดังตุ๊กตี้ อื้อตื้อปัง เมื่อบุญลือเจ้าฟ้าหลายใส่ ไถ่เอานางนอรามาเป๋นเตวี กันเถิงปุรีพอมาแล้ว ก็หื้อนางแก้วต๋นงามอัน ขึ้นอยู่ผาสาทหอคงแล้ว จึงปงอาชญาปกเป่า ร้องบอกกล่าวว่าหื้อกั๋นมาตังเสนาและอามาตย์ ตังนักปราชญ์และอาจารย์ หื้อมาสำราญวลาเล่นวิดาวิ่งเต้นหก กะดง หมู่คนถงหื้อมากิ๋นเหล้า หมู่คนเฒ่าหื้อมาฮับราชตาน หมู่คนหันก็หื้อมาแอ่ว หมู่คนแถวก็หื้อลองเจิง หื้อมาเถิง อย่าจะตัดสองอาณาหอหลวง คนปันปวงญาติถ้อยตังใหญ่น้อยและหญิงจาย มาเป๋นสายเป๋นหมู่ เตนะมะโหระสบาอยู่ 3 วัน จึงเอากั๋นปกเต้าเข้าไปสู่เฮือนต๋น ก็มีหั้นแลนา อันว่าคนตังหลายใหญ่น้อยได้หันนางยอดซอยสาลีคำ ก็จากกำตันเล่าว่านางเนาเตวีลักษณะดีงามอาจ ตั้งแต่ดังเตวดาญาณลงมัง บ่อั้นก็เหมือนมโนราฟางฟ้า ผิวพรรณาผ่องเป๋นเงา พญาเฮาบุญใหญ่จึงได้นางนาฏไท้สมพัง และนางทรงราชา อันว่าพญาต๋นพาเต้าใจ๋จื้นยาวยินดี เหตุใดเตวีนางใหม่เต้าไท้ใค่เจยจม ก็เข้าไปหานางอุดมนาถน้องตัดนาตี้ห้องหอใน ก๋ายเป๋นไฟเอาไหม้ เขาบ่ได้สองตี๋สามตี๋เต้า ก็หนีมาสู่ยังตี้อยู่แห่งต๋น กึ๊ดเวคนเซาะส่อนเถิงนางยอดเตวี ว่าชมสลีมีบุญอันน้อย อายุงผาสานซอย จึงฮ้อนเป๋นไฟกั๋นเถิงวันในพุ้งเจ๊า กูจักหื้อนางเนาอยู่ก๋างขวางหลวง กวนจะแลนา กั๋นว่าแจ้งมาแล้วว่าเต้าพันแผ้วละจัง ก็บอกเสนาและอามาตย์ หื้อแป๋งผาสาทตี้สนามเสนาน ต๋ามบาทถ้อย รีบแป๋งผาสาทซอยงามเรืองได้ปอเดือน จึงแล้วเต้าก็หื้อนางแก้วขึ้นอยู่หอใจ๋ กั๋นตะวันใสต๋ามก้อย ยามนกน้อยส่อน ก่อนพระผู้ทอนพันเผ่า ต๋นเป๋นเจ้าแก่งปะจัง ก็เข้าไปหานางนั้น ตี้ผาสาทเจียงคาน ลวดบันตันฮ้อนไหม้ ตั้งอยู่ใก้กองไฟ อัศจรรย์ใจ๋ขนาดเต้า ก็คืนเมือสู่ผาสาทแห่งต๋น ใจ๋เวอุ่นจันใจ๋ ว่านางนาฏไท้สายตัง มีก๋ายาร้อนไล่ กวนกั๋วย้ายหื้ออยู่บนดิน เป๋นอาจิณคำเจ้า ตั๋วนางเนาเตี้ยงจักเย็นจะแลนา กั๋นลุงแจ้งมาแล้วว่าเต้าต๋นแก้ว ก็ปงอาชญาหื้อเสนาและอามาตย์ รีบม้างผาสาทเจียงคาน เสนาหันบ่จ๊า พร้อมหน้ามุงโยธา เอากั๋นมาเป๋นถ้อย ม้างผาสาทซอยงามตัง ต๋ามอาชญาเต้าไท้ นับมาว่าได้ 3 วัน จึงเอากั๋นปอกควาย ไหว้นาสูงเกหานเต้า ก็ปงอาชญาแถมเล่าว่า จุ่งเอานางเนา นงคานไปอยู่สถานลมไม้ หื้อนางอนาถาอยู่เหนือดิน ตังของกิ๋นเครื่องใจ๊ จุ่งหาไว้จุอัน อันเสนายันรีบหาว กระตำดังกำเต้าจุประก๋าน กันเถิงปฐมยันมาหล่อน เต้าก็สอดไปหาตั๋วกายาฮ้อนไหม้ เขาบ่ได้หลวดคืนมา ก็กึ๊ดกะนาแถมเล่า ว่าควรกูเป๋นเจ้า หื้อแป๋งผาสาทลอยลม หื้อนางอุดมน้อยอนาถ ขึ้นอยู่อากาศต๋ามสะเบย ลมปัดเจยมาต้องตั๋ว แห่งห้องเตียงจักเย็นจะแลนา กันเถิงวันยามมาแถมเล่า ว่าเต้าเป๋นเจ้า ก็บอกเสนาว่า ดูราหมู่โยธาและอามาตย์ กูมักใค่แป๋งผาสาทงามต๋าสูง 30 วา เป๋นขนาด เปื้อหื้อนางราชเตวี ได้อยู่ดีสุขยิ่ง ในห้องมิ่งหอลม เสนาพนมน้อมไหว้ ฮับเอาอาญาเต้าไท้ ก็ไปบอกเจ้าเมืองคนนั้นเนืองซ้ำถอย ตังใหญ่น้อยญิงจาย เอากั๋นขงขวายแป๋งผาสาทสูงขนาด 30 วา พ่องก็จะจมซ้ำ พ่องก็ห้ามว่าอย่าจะแข็ง เขารีบแป๋งจะใจ๊นั้นกว่าได้ 9 เดือน ผ่อดูเหมือนหยาดฟ้า แงนหน้าผ่องดังลอยลมนา เสนาก็ไปบังคมอภิวาท หื้อเต้าเตียราชได้ฮู้จุประก๋าน พระผู้ปันต๋นยศใหญ่ ก็หื้อนางนาฏไท้ขึ้นสู่ปายบน อยู่ก๋างหนอ้างกั๋น ลมประวัติไปมา กันต่างวันตาทันดาตกต่ำ เด็กน้อยพร่ำหลับนอน เต้าก็จ่อนไปสู่ยังตี้อยู่เตวี ตั๋วอินทรีย์ก็ฮ้อนไหม้ เขาหานางบ่ได้เหมือนดังเดิมอ่อน จึงปอกไปนอนตี้เก่า คือร้อนเล่าหลายอัน เถิงหลายวันก็ยังฮ้อน บ่งานผ่อนเย็นลง ใจ๋เต้าใจ๋เต้าจุ่งใฝ่ห้อย แต่นางนาฏน้อยเตวีกำกึ๊ด มีแถมเล่าว่าควรกูเป๋นเจ้า คือแป๋งหัวขวางตี้ต๋ามก๋างน้ำกว้าง ในต๋าตางกงก๋าง น้ำไหลมาปัดไขว่ ตั๋วนางนาฏไท้เตี้ยงเย็นลงจะแลนา ตะตงปะลังทัดนั้นไป ไปนานเต้าก็หื้อไพร่ฟ้าและเสนา ตึงโยธาและอามาตย์ หื้อไปไปแป๋งผาสาทงามต๋า ตี้ก๋างกงก๋าน้ำใหญ่ ก็จักเถียงบ่ได้ละก๋านตั๋วไว้ ก็เอากั๋นไปสู่วังใจ๋ต๋ากว้าง เปื้อจะสร้างผาสาทเจียงคาน ก็มีเลิศนา นิทธิตัง กิริยาสังวรรณนาวิเศษ จะฮ้องเหตุยังสุริยะขาดกุมารผู้ควรเสีย ต๋อนต๋นก็บังคมสมเร็จสรรเด็จแล้วเต้านี้ก่อนแล ศรัทธาสาธุชนต้านผู้ฟังเนาะ ธรรมสุริยคาสกุมาร ผูกตี้สี่ต๋อนต้นก็จบลงไป ก็กล่าวเถิงต้านเต้าพญานะ ต๋อนนี้ก็แฮงหรือว่าแรงของราคะกิเลสเกิดขึ้นหรือว่าครอบงำต้านเต้าพญา โดยบุคลาธิฐานเฮาก็ฟังกั๋นไปนะ ต๋ามเรื่องต๋ามราวของก๋านนำเสนอ อีกอย่างก๋านตี้คนเฮาหรือต้านเต้าพญาเนี่ย ก็อยู่ในระดับตี้เรียกว่าเป๋นพระมหากษัตริย์ เป๋นพระราชานะ ผู้ยิ่งใหญ่ในบ้านในเมือง ต้านประสงค์จำนงหมายอยากจะได้อะหยังอย่างใด ต้านก็ทำได้นะ ทำได้ต๋ามความต้องก๋านหรือความประสงค์ในหทัยหรือในจิตในใจ๋ของเปิ้น แต่อย่างใดก็ต๋ามนะ อย่างใดก็ต๋าม ไอ้เรื่องของก๋านตี้ว่าคนเฮาเนี่ยจะอยู่ในฐานะต๋ำแหน่งเนาะ ต๋ำแหน่งไหนระดับไหนนะ เป๋นคนยากคนจ๋น คนสูงนะ คนต่ำ จะเป๋นรัฐมนตรีกานะ จะเป๋นอธิบดี จะเป๋นประชาชน ยาจกคนขออย่างใดก็ต๋าม ไอ้เรื่องของกิเลสตัณหา หรือว่าราคะนี่มันเป๋นไฟชนิดนึ่ง ในก๋องไฟตี้เปิ้นว่าก็ไฟสามก๋องนะ ราคะ อัคคิ หรือว่าโทสัคคิ โมหัคคิเนี่ย ต๋ามตี้เปิ้นได้ตอบปัญหาในคราวตี้ผ่านมาในกัณฑ์ตี้สามนะ ในกัณฑ์ตี้สามตี้ต้านเต้าพญานาคได้ถามปัญหาเจ้าสุริยคาสกุมารนะ ตี้หลงไปในเมืองนาค ได้ถูกหลอกไปตรงนั้น แล้วก็ได้แสดงเกี่ยวกับเรื่องของปัญหาหรือวิสัชนาหื้อต้านเต้าพญานาคได้ฟัง ก็เกิดความศรัทธา ปสาทะ ความเลื่อมใสต่อต้านเต้า หรือต่ออันสุริยคาสกุมารเนี่ย จ๋นกระทั่งได้ยกลูกสาวหื้อนะ ลูกสาวหื้อไป ยกลูกสาวหื้อไป แต่ว่ามาเถิงตรงนี้นะ ในเรื่องเนี่ย ในเรื่องหรือว่าต๋อนตี้สี่ของอันสุริยคาสกุมารเนี่ย ก็มากล่าวเถิงนางสีคำนี่นะ นางสีคำผู้เป๋นแม่ของเจ้าสุริยคาสกุมารนะ ก็ได้ จะว่าได้ถูกหลอกก็บ่เชิงอะนะ แต่ว่าตั๋วแห่งพระนางนี่มีบุญบารมี มีสมปานนักเนาะ อีกอย่างก็บ่ใจ้ธรรมดานะ บ่ใจ้ธรรมดาตี้เปิ้นปฏิสนธิเกิดขึ้นมาได้นี่ ก็โดยสัจจะอธิษฐาน หรือก๋านอยู่ของในธรรม ในศีลในธรรมเนี่ย ของนางสีคำตรงนั้นเนี่ย นางสีคำตรงนั้น ก็ทำหื้อเกิดสิ่งตี้เรียกว่าบ่คาดคิด บ่คาดคิด จะว่าบ่คาดคิดก็บ่เชิงอีกนั่นแหละนะ เพราะว่าคนเฮานี่ก็จะมีอะหยังอะหยังเป๋นภูมิต้านทานหื้อกับตนเองได้นี่ ก็จะต้องได้บำเพ็ญนะ สร้างเป๋นปัจจัยเบื้องต้น เมื่อได้กระทำอย่างหยังตรงนั้นแล้วก็จะได้เป๋นกรอบเนาะ เปื้อป้องกั๋นตั๋วเองนะ โดยเหตุดังกล่าวเนี่ย ถึงแม้ว่านางไปตกอยู่ในสถานการณ์ตี้บ่พึงปรารถนา หรือสิ่งแวดล้อมตี้บ่อำนวยสร้างความปลอดภัยหื้อกับตั๋วแห่ง แห่งนางสีคำ ตรงนั้นก็บ่สามารถตี้จะทำหื้อได้รับอันตรายใดๆ ทั้งสิ้น นี่ก็ลองย้อนไปเถิงตรงตี้ว่าได้ลงอันสะเปา ลงเฮือกับหมู่ป้อก๊าตังหลายเถิง400-500นั่นนะ ตี้ปองกึ๊ดในอันตี้จะเอาตั๋วนางมาเป๋นกู้เป๋นกิม มาเป๋นเมีย ก็ยังบ่สามารถจะกระทำตรงนั้นได้ เข้าไปใก้ เข้าไปแตะต้อง ก๋ายรูปก๋ายตั๋วแห่งนางก็ยังบ่สามารถตี้กระทำตรงนั้นได้ จ๋นกระทั่งว่าเป๋นตี้ยอมฮับของหมู่ป้อก๊าตังหลายเถิง400-500นั่นนะ แล้วก็จ๋นมากระทั่งมาพดเถิงเมืองเนี่ยนะ แป๋งมีก็เรื่องราวพดไปเถิงโสตประสาท หรือว่าหูของต้านเจ้าพญา โอ้ แล้วก็ลอง ได้ติดต๋ามนะ ติดต๋าม เมื่อติดต๋ามแล้วก็ทราบว่านางนี่มีความสวยความงาม เป๋นตี้ชื่นชอบ ดังไปเข้าหูของคนตังบ้านตังเมือง จ๋นกระทั่งเข้าหูโสตประสาทของต้านเจ้าพญา ต้านก็เลยได้ติดต๋ามตรงนั้น แล้วก็หันแล้วก็เกิดความชอบ ปอใจ๋ ปอใจ๋ กลับมาสู่ราชสำนักก็เลยเรียกเอานางตัง12 อันเป๋นมเหสีอยู่แล้ว มเหสีอยู่ดั้งเดิมแล้ว เปื้อจะตกลง ว่าต่อไปเนี่ยก็จะได้มเหสีองค์ใหม่นะ สูเจ้าตังหลาย ต๋อนนี้ต้องเตรียมเนื้อเตรียมตั๋วเน่อ อย่าได้ประมาท จะอั้นจะอี้ก็ว่าไปเนาะ ก็ทำหื้อมเหสีตังหลายตี้มีอยู่ก่อนเก่านั้นน่ะ โอ้ บ่ปออกปอใจ๋ว่าต้านเจ้าพญาเนี่ย เดี๋ยวนี้ซักจะเหลวไหลนะ มีความสัตย์ความจริงตี้อู้กั๋นไว้แต่ดั้งแต่เดิมนั้น ซักจะเปลี่ยนไปนะ ซักจะเปลี่ยนไป ก็บ่ปอใจ๋ ก็เลยจะมีก๋านโต้เถียง เอา ต่างๆ นานา แล้วก็ตี้สุดมาก็ว่า เอ้ย จะอั้นก็เดี๋ยว ข้าพระองค์ตังหลาย หรือว่าข้าพเจ้าตังหลายเนี่ย ก็จะได้หนีจากพระองค์นะ ต่อมาก็เลยปากั๋นหลบหนีจากราชสำนัก หรือว่าราชวังมา ปราสาท เข้าไปบ้านเก่าบ้านเกิดของตน